ঘরটা ডুবাই লইছে। কোমরসীমা পানি। আসসালামু আলাইকুম। আপনারা হয়তো দেখতা পাররা মানুষে লাঠি আতো লইয়া আটুর উপরে পানির মাঝে আটিয়া যাইরা, লাঠি আতো লইয়া খুচাই খুচাই দেখিয়া যাইরা, কারণ সামনে যদি গাত গাড়া থাকে তো ওইটার মাঝে যদি পড়ইন উড়ইন তে সমস্যা অইবো, এর লাগি তারা দেখরা যে লাঠি আতো লইয়া রাস্তা বায় আটিয়া যাইরা। আর ই জাগাটা অইছে সিলেটর হাউজিং এস্টেটর একবারে লাস্ট মাথা, বাদাম বাগিচা এলাকা থাকি। আর অউ দেখউক্কা পিছর বাজুর মানে দৃশ্যটা আপনারা একটু দেখউক্কা যে পিছর বায়দি মানুষর ঘর দুয়ারর পানির অবস্থাটা কিতা। আমি আপনারারে দেখাইবার চেষ্টা করিয়ার। অউ দেখউক্কা মানুষর ঘরো কিন্তু পানি, দেখছইন নি? মানুষ আসলে পানিবন্দী অইয়া রইছইন। শহর অঞ্চলর বিভিন্ন এলাকাত কিন্তু মানুষ এখন পর্যন্ত পানিবন্দী। এরপরে খালি শহর নায় কিন্তু, আমরার কানাইঘাট, গোয়াইনঘাট, জৈন্তাপুর, সুনামগঞ্জ, ছাতক, দোয়ারাবাজার, ইগুলার অবস্থা মানে মর্মান্তিক, খুবই খারাপ অবস্থা এই জাগাগুলার। আসসালামু আলাইকুম। আজকে ফজরর টাইমে বন্যাটা অইছে, সারা এলাকা ডুবাই লইছে। বাদাম বাগিচা পাহাড়িকা এলাকা, হাউজিং এস্টেটর লাস্ট মাথাত। 2022-ও ইলান বন্যা অইছে না, এখন যে বন্যাটা অইছে। ঘরটা ডুবাই লইছে। দেখতে পাররা, তারা পানি হিচরা। কোমরসীমা পানি। পালঙ্গর লেভেল অই গেছে পুরা পানি, পুরা পালঙ্গর লেভেল। দুইটা ইটার উপরে তুলা। পানি বাড়ের, যত সময় যার খালি বাড়তে থাকের, পানি বাড়ের। সারা ই এলাকা ডুবাই লইছে, সারা এলাকা পুরা ডুবাই লইছে। 2022-র বন্যা থাকি আরো বেশি এবার রেকর্ড করলো।